আজি সবসাগে খুশি খবর তো এনেকা আছে কি নাগাল্যান্ড গভর্নমেন্ট খান পড়া এটাতো নাগা পলিটিক্যালস লাগা প্রবলেম মানে নাগা আর্মি লাগা প্রবলেম তো সলভ করবলে তাই খান লাগা টপ প্রায়োরিটি আছে কইছে তাই খান পড়া এটো লাগা মিটিং তো ইমান জলদি কিমান জলদি পারব ইমানই জলদি তাই খান পড়া মিটিং করব কয়া আছে আর নাগাল্যান্ড গভর্নমেন্ট খান পড়া নাগাল্যান্ড লাগা এপেক্স ট্রাইবাল বডিস আর সিভিল সোসাইটি অর্গানাইজেশনস আর নাগাল্যান্ডটি ডাঙ্গু ডাঙ্গু মানুষ পুরা লগতে মিটিং করব কয়া আছে আর এতে নাগাল্যান্ড লাগা একটা কাম থাকা তো তাই খান না প্রায়োরিটি এতে দেওয়া তো এটু নাগা পলিটিক্যাল লাগা প্রবলেম সলভ করব কারণে কাম করে আছে কইছে আর জলদি সলভ করে দিব কয়া আছে এটু মতলব তো নাগাল্যান্ডটি নাগা আর্মি লাগা প্রবলেম তো সলভ করবলে আছে এটু তো নাগাল্যান্ড গভর্নমেন্ট খান পড়া কয়া লাগা আছে এটু কারণে এটু সব সাগে আপনি খানকে জানাই দি আছে আর সবসে ডাঙর খবর তো এনেকা আছে কি আজি ইন্ডিয়ান আর্মি পড়া কয়ে আছে কি ইন্ডিয়ান আর্মি খান পড়া কয়ে আছে কি তাই খান পড়া পাকিস্তান আর চাইনার লাগা বর্ডারটি কে কি দিগদারা আহিলেবি তাই খান তো এটু লগতে লড়াই করবলে এটু লগতে ফাইট ব্যাক করবলে তাই খান লগতে পুরা ইকুইপমেন্ট রেডি আছে কয়েছে তাই খান তো ফুলি প্রিপেয়ার্ড হয়েছে কি চাইনা পাকিস্তান খান পড়া বর্ডারটি কিবা প্রবলেম ইন্ডিয়া লগতে দিয়েছে কইলে আর এটু তো একদম ডাঙ্গুর স্টেটমেন্ট একটা আছে এটু কারণে এটু বি আপডেট আপনি খানকে জানাই দি আছে আর একদম নহব লাগা নিউজ তো এনেকা আছে কি তেলেঙ্গানাটি কংগ্রেস খান পড়া রুল করে আছে হইলবি তাতে কংগ্রেস লাগা দিলেপ এমএলএস খান মানে হিন্দু লাগা সবসে লো কাস্ট লাগা এমএলএ মিনিস্টার্স খান তো পুলিশ খান পড়া তাই খান তো কিবা অফিসার নিচিনা ট্রিট না করি কিনা আছে কইছে আর এটু কারণে তাতে কংগ্রেস লাগা এমএলএ খান পড়া গুসা উঠি গেনা তাই খান লাগা স্পিকার এসেম্বলি লাগা স্পিকার লগতে মাদাত মাঙি আছে কি কারণে আছে কইলে এটু এমএলএ খান পড়া পুলিশ স্টেশন তে আহি গেনা কমপ্লেন করবলে আহিলেবি পুলিশ খান পড়া এটু এমএলএ তো রুগক না জি না করি গেনা এনেকা পিছেটি এনেকা বহিবলে দিয়া আছে কইছে আর এনেকা তাই খান লাগা কাম কি আছে এটু আগে করি গেনা এনেকা তাই খান তো একদম পাবলিক পড়া বি নিচে নিচে পড়া এনেকা তাই খানকে থ্রেট করে আছে কইছে তো এটু খালি তো এমএলএ হয়ে গেনা দূসরা মিনিস্ট্রিস খান বি এনেকা কয়ে আছে কি পুলিশ খান পা তাই খান লাগা কামান্ড তাই খান পা কি করবি কয়েছে এটু পুলিশ খান পড়া সিরিয়াসলি না লই গেনা আছে কয়েছে আর তাই খান লগতে খেলি আছে কয়েছে মিনিস্টার এমএলএ তো তাই খান বাচ্চা নিচিনা ট্রিট করে আছে কয়েছে পুলিশ খান পড়া আর এটু কারণে তাই খান পড়া এতে আইডিয়া লয় আছে কি এটু অফিসার্স তো পুরা ট্রান্সফার করে দিয়ে গেনা কোন এটু এমএলএ মিনিস্টার লাগা অর্ডার মানিব তাই খানি আনি দিবি কয়া আছে ইট ডাজেন্ট মিন মিনিস্টার এমএলএ খান তো পুলিশকে কুত্তা নিচিনা ট্রিট করব ইন কারণ হইলিবি পুলিশ খান পুরা এমএলএ মিনিস্টার লগতে ইনচেটে আছে তো মানে খান পুরা জেনে আছে কি কারণে আছে কইলে চিফ অফ আর্মি হবি কোন হবি হোম মিনিস্টার অমিত শাহ আর প্রাইম মিনিস্টার নরেন্দ্র মোদী লাগা আন্ডারটি আছে তো এটু নিচিনা স্টেট পুলিশ তো স্টেট লাগা মিনিস্টার এমএলএ লাগা আন্ডারটি আছে হইলিবি এনেকা তেলেঙ্গানা যেহেতু পুলিশ খান পুরা এটু কংগ্রেস লাগা এমএলএ মিনিস্টার লাগা খতা না লয়ে গেনা আছে কইছে আর ওল্টা পুলিশ স্টেশন তে আহিলেবি এনেকা বেক সাইডে বহিবলে দিয়া আছে তাই খান লাগা কাম আগে করি গেনা এনেকা পিছেতি তাই খান না কাম করে দিয়া আছে কইছে দূসরা স্টেটে তো এনেকা না করে নাগাল্যান্ড দিবি মিনিস্টার এমএলএ পুলিশ স্টেশন তে আহিছে কইলে কোন থাকিলেবি জলদি করে দি গেনা তাই খান আগে এটেন্ড করে দিয়ে হইলেবি ওল্টা এনেকা মিনিস্টার এমএলএ খানকে পুলিশ খান পড়া কুত্তা নিচিনা ট্রিট করে আছে কইছে আর এটু তো ডাঙ্গুর নিউজ ওলাইছে এটু কারণে এটু বি আপডেট আপনি খানকে জানাই দি আছে আর নিউজ তো এনেকা আছে কি ফ্রাইডেটি মণিপুরটি প্রবলেম ডাঙ্গুর একটা ওলাইছে কি কারণে আছে কইলে মণিপুরটি কোনবা মিলিটেন্টস খান পড়া মানুষ একজন লাগা ঘর দিয়ে আছে কয়ে আছে আর এটু ঘরটো আইসোলেটেড মানে বস্তিটি নহই গেনা অলপ দূরটি জাঙ্গল ফালে তাই একলা ঘর একটা থাকা লাগা ঘর দিয়ে আহি গেনা হুমাতামটি এটু মানুষকে মরাই দিয়েছে কয়া আছে এটু কারণে তাতে বোথ সাইড লাগা দুইটা মিলিটেন্টস খান মাঝেটি এনেকা নহলে দুইটা পাবলিক ভিলেজ গার্ড লগতে এনেকা লড়াই ডাঙ্গুর ওলাই গেনা তাতে পুলিশ খান পরা কয়া আছে মিলিটেন্টস পাঁচ জনকে মরিছে কয়া আছে তাই খান মাঝেটি লড়াই করা তামটি এটু মিলিটেন্টস খান তো কোন আছে না জেনে না ভিলেজ গার্ড আছে এটু বি না জেনে হইলেবি এনেকা সোর্স পুরা কয়া আছে মিলিটেন্টস মাঝেটি কয়া আছে আর এটা তাক বি এনেকা মণিপুরটি ডাঙ্গুর প্রবলেম ওলাই আছে কই গেনে এটু বি আপডেট আপনি খানকে জানাই দি আছে আর সবসে খুশি খবর তো এনেকা আছে কি ঝাড়খণ্ড লাগা ক্যাবিনেট খান পুরা ৫ লাখ রুপিস এটু লয়ার্স খান লাগা মেডিকেল কারণে ইন্স্যুরেন্স এটু এপ্রুভ করে দিছে কয়া আছে মানে মই খান এটা চিফ মিনিস্টার লাগা ইন্স্যুরেন্স কার্ড কই গেনা ৫ লাখ পাই তো এটু নিচিনা তাই খান আলাগ এটু লয়ার্স কারণে তাই খান স্টেটটি
30,000 लॉयर्स আছে তাই খান কারণে ইনিকা 5 লাখ মেডিকেল ইনস্যুরেন্স বানাই দিছে কয় আছে এপ্রুভ কো দিছে কয় আছে আর দুসরা 5,000 মান্থলি পুরা লয়ার্স কারণে নতুন লয়ার্স কারণে ইনিকা মেইনটেনেন্স ফি ইনিকা উলাই দিছে কয় আছে আর খালি তিন হয়ে গেলা 14,000 সিনিয়র লাগা লয়ার্স খান কারণে পেনশন কারণে ইনিকা সেনশন কো দিছে কয় আছে মানে এটা তো লয়ার্স খান বি এইটো ফ্ৰেছ লয়াৰ্ছ খান তো মান্থলি 5,000 টাংখা নিচিনা পাব আৰু চিনিয়ৰ লয়াৰ্ছ খান ৰিটায়াৰ্ড হৈছে কৈলে 14,000 পেঞ্চন পাব আৰু এইটোতো ঝাৰখণ্ড গভৰ্ণমেণ্ট খান পৰা একদম ইউনিক লগা এটা কেবিনেট ফাষ্ট কৰি দিছে এইটো কাৰণে তুমি আপডেট আপুনি খানকে জনাই দি আছে আৰু নিউজ তিনিকা আছে কি যা পৰশুদিনটিৰ পৰা ত্ৰিপুৰা লগা গভৰ্ণমেণ্ট খান পৰা এতিয়াই 564 crores স্পেচিয়েল পেকেজ ফৰ ফ্লাড ৰিলিফ কাৰণে ইনিকা চেনশ্যন কো দিছে কোৱা আছে এনাউন্স কো দিছে কোৱা আছে কিলা মানে ত্ৰিপুৰা বি ইনিকা পানী ফ্লোট হৈ গেনা মানুহ বেছি দিগদাৰ পাইছে এইটো কাৰণে এইটো মানুহ খান মদত কৰো বুলি 564 crores ইনিকা তাই খেলা গভৰ্ণমেণ্ট খান পৰা ওলাই দিছে কোৱা আছে মদত কৰো বুলি এইটোতো ডাঙৰ খবৰ আছে এইটো কাৰণে তুমি আপডেট আপুনি খানকে জনাই দি আছে আৰু খুচি খবৰটো ইনিকা আছে কি যা কালি পৰা দিল্লি গভৰ্ণমেণ্ট খান পৰা এতিয়াতো তাই খান পৰা গভৰ্ণমেণ্ট লগা স্কুলটি মেণ্টেল হেল্থ কাউন্সিলিং দিবলৈ কাৰণে তাই খান পৰা এইটো ঘৰ বনা শুৰু হৈছে কয় আছে আৰু এইটো নিচিনা তাই খান পৰা এইটো লগাটো কিবা ষ্টাডি কৰা শুৰু হৈছে কয় আছে পুৰা গভৰ্ণমেণ্ট স্কুলটি মেণ্টেল হেল্থ কাউন্সিলিং দিব কাৰণে কি কাৰণে আছে কয়লে এতিয়া নাগালেণ্ডটো আছে নে নাজানে হৈ লবি দুসৰা ষ্টেটটো প্ৰাইভেট স্কুল টিবি এভৰি স্কুল তাতে কাউন্সিলৰ এটা থাকে আৰু ষ্টুডেণ্টছ খান বাচ্চা খান কোন মিছবিহেভ কৰে তাই খান এটা মাঠি কেনে অফিচ দি মাঠি কেনে কাউন্সিলিং দিয়ে হৈলিবি নাগালেণ্ডতো মই জনা তাকতো কাউন্সিলিং নাই হৈলিবি দিল্লী গভৰ্ণমেণ্ট খানতো খালিতো কাউন্সিলিং হৈ গেলে এতিয়াতো মেণ্টেল হেল্থ লগা কাউন্সিলিং বি ওলাই দিবলৈ আছে কৈছে আৰু এইটোতো ডাঙৰ কাম এটা এডুকেশ্যন লগা চাইটি গ্ৰ'থ কৰা লগা মই খান দেখিব পাৰে আছে এইটো কাৰণে তুমি আপডেট আপুনি খানকে জনাই দি আছে আৰু নিউজ তো এনেকুৱা আছে কি পাকিস্তান গভৰ্ণমেণ্ট খান পৰা ফৰ দ্য ফাৰ্ষ্ট টাইম ইন হিষ্ট্ৰী আফটাৰ 20 ইয়াৰ্ছ 1999 ফালে কাৰ্গিল ৱাৰ ইণ্ডিয়ান গভৰ্ণমেণ্ট ইণ্ডিয়ান আৰ্মী লগতে লাৰাই কৰাটো তাই খান পৰা অপেনলি পাব্লিকলি ৱৰ্ল্ড কে ডিক্লেয়াৰ কৰি দিছে তাই খান বি ডাইৰেক্ট ইনভল্ভ কৰিছে কৈ গেনা কি কাৰণে আছে কৈলে যা কালি তাকটো আফটাৰ মোৰ দেন 20 ইয়াৰ্ছ হৈছে হৈলিবি পাকিস্তান গভৰ্ণমেণ্ট খান পৰা কয় আছে কাৰ্গিল ৱাৰ টি পাকিস্তান আৰ্মী খানটো চামিল নাই কৈছে এইটোতো কোনোবা মিলিটেন্স খান তালিবান খান তাতে পাকিস্তান লগা টেৰৰিষ্ট খান আছে কৈছে এইটো কাৰ্গিল ৱাৰটো হৈলিবি ফাইনেলি পাকিস্তান আৰ্মী খান পৰা তাই খানকে ইনিকা ডিক্লেয়াৰ কৰি দিছে তাই খান বি তাতে ইনভল্ভ থাকিছে কোৱা আছে ডাইৰেক্ট ইনভলভমেণ্ট থাকিছে কৈ গেনা পুৰা দুনিয়াৰ পৰা জানি আছে এইটো পাকিস্তান আৰ্মী ইনভল্ভ আছে কৈ গেনা হৈলিবি তাই খান বা ডিনাই কৰি থাকিছে হৈলিবি ফাইনেলি এতিয়া তাই খান পৰা আফটাৰ 25 ইয়াৰ্ছ ডিক্লেয়াৰ কৰি দিছে তাই খানৰ ডাইৰেক্ট ইনভলভমেণ্ট থাকিছে কৈ গেনা কাৰ্গিল ৱাৰটি ইণ্ডিয়াৰ লগতে এইটো কাৰণে তুমি আপডেট আপুনি খানকে জনাই দি আছে আৰু নিউজ টো এনেকুৱা আছে কি যা কালি পৰা পুলিচ খান পৰা উত্তৰ প্ৰদেশ লগা পুলিচ খান পৰা মানুহ দুইজনকে ধৰি লৈছে কি কাৰণে আছে কলে এইটো মানুহ দুইজন পৰা তাতে মানুহ খানকে ৰিক্ৰুইট কৰি কেনা বাছটি পৰা এইটো বি বাছ পৰা দুসৰা ষ্টেট ষ্টেট যায় কেনা নয়দা দিল্লী এনেকুৱা উত্তৰ প্ৰদেশ বাছ পৰা এনেকুৱা বেৰাই বেৰাই কেনা বাছ পিতুৰটি পৰা কল চেণ্টাৰ খুলি কেনা ক্ৰেডিট কাৰ্ড লগা স্কেমৰ লগা খুলি কেনা এইটো 3 ইয়াৰ্ছটি পৰা 3 crores পইচা মানুহকে স্কেম কৰি লৈছে কোৱা আছে পুলিচ খান পৰা টিপ পাইছে ইণ্টেলিজেণ্ট পাইছে এইটো নিচিনা তাই খান পৰা এইটো বাছকে ফল' কৰি কেনা ৰেড মাৰ্চিলে হুচাবি এইটো বাছটো পেচেঞ্জাৰ লগা নহৈ কেনা কল চেণ্টাৰ থাকিছে কোৱা আছে আজিকালি স্কেমাৰ্ছ খান না এনেকুৱা একটা লোকেশনটি ভৈছে কলে ধ্ৰুৱটো কাৰণে পুৰা ষ্টেটটি বেৰাই কেনা এনেকুৱা মানুহকে স্কেম কৰি আছে মই খান এইটো খান পুৰা হুচাৰ কৰিব লাগে আছে কৈ কিনে তুমি আপডেট আপুনি খানকে জনাই দি আছে আৰু ডাঙৰ নিউজটো এনেকুৱা আছে কি কোঅৰ্ডিনেটিং কমিটি অন মণিপুৰ ইণ্টিগ্ৰেটি COCOMI খান পৰা এতিয়া ডাইৰেক্ট ৰিকুৱেষ্ট কৰি আছে আৰু প্ৰটেষ্ট কৰি আছে অৰ্ডাৰ দি আছে কি মণিপুৰ লগা DGP ৰিজাইন কৰিব লাগিব কৈ কেনা কিলা মানে তাইৰ পৰা মণিপুৰটি DGP হোৱা তামতি ডাইৰেক্টৰ জেনেৰেল অফ পুলিচ হোৱা তামতি মণিপুৰটি এনেকুৱা প্ৰব্লেম ওলাইছে কোৱা আছে আৰু তাইৰ পৰা এইটো চিটুৱেশ্যন টিকল কৰিব নাপাৰা কাৰণে তাইতো ৰিজাইন কৰিব লাগিব কৈ কেনে প্ৰটেষ্ট কৰি আছে হৈলিবি মই খান পৰা জনা আছে এইটো খান পৰা মিটিং এখন আছে চিফ মিনিষ্টাৰকে ৰিজাইন কৰিব লাগে ক'বলৈ বুজলিটি এতিয়াতো পুলিচ লগাতে যাই আছে পলিটিচিয়ানছ খানে আগে চাব লাগে কিলা মানে এইটো DGP বি পলিটিচিয়ান লগা নিচেতে আছে হৈলিবি এনেকুৱা তাই খান পৰা ডাইৰেক্ট
डायरेक्टर जनरल ऑफ पुलिस के रिजाइन करबी कोइगना डिमांड करी आसे इतु कारण इतु भी अपडेट अपनी खान के चनाई दी आसे आरो न्यूज ती इनका आसे कि बांग्लादेश ती नतुन गवर्नमेंट आहा लोगो लोगो आरो भी ताती खतरनाक लगा टेररिस्ट एक ता के जेल ती पूरा रिलीज कर दीशे इतु इंडिया लगा दुश्मन के किला मानिता इतु इस्लामिक लगा आउटफिट लगा कि बा ए बी टी लगा चीफ आसे फाउंडर आसे तई के बांग्लादेश लगा जेल दी थकिशेले नतुन गवर्नमेंट उला लोगो लोगो इतु चीफ के रिलीज कर दीशे तो इतिया तु इतु चीफ पूरा पाकिस्तान और अफगानिस्तान लगा फाइटर्स खान लोगों की पूरा मदद मांगा आसे जम्मू एंड कश्मीर लगा इंडिपेंडेंस कारण फाइट कर बोले के कारण आसे कोई पोला लगा गवर्नमेंट तो इंडियन इंडियन गवर्नमेंट लोगों की सपोर्ट करेगी ना इतु टेररिस्ट के जल्दी ढल दीशेले नतुन गवर्नमेंट आएगी ना इतिया तो उलाई दीशे और तरह रिक्रूट करा शुरू होशे पाकिस्तान और तो अफगानिस्तान लगा फाइटर्स खान के मदद मांगा आसे जम्मू एंड कश्मीर के लड़ाई कर बोले और यू तो मैं खान साफ साफ देख पारे आसे बांग्लादेश तो इंडिया लगा फ्रेंडशिप पूरा जा तो कारण यू भी अपडेट अपनी खान के जनाई दी आसे और दांगुर खबर तो इनका आसे कि जा काली यूनियन होम मिनिस्टर अमित शाह पूरा कैसे कि कांग्रेस खान तो जम्मू एंड कश्मीर लगा मानु खान के नाजुकाब लगे कया आसे किला मानी तई खान तो कितने भी स्टेट हुद नपाव कया आसे के कारण आसे कहले कांग्रेस लगा मेनिफेस्टो टी लिखी के ना आसे तई खान पूरा पावटी आसे कहले इतु जम्मू एंड कश्मीर टू स्टेट हुद वापस आनी दिबो कोइगेना होइले भी यूनियन होम मिनिस्टर अमित शाह प्रको आसे तो मिसा मिसी प्रॉमिस आसे कोइसे किते भी इतु कुरब ना पारबो को आसे किले मानी इतु स्टेट हुद आनी बोले तो सेंट्रल गवर्नमेंट लगा परमिशन मांगबो तो आरो सेंट्रल टी तो बीजेपी खान पर रूलिंग करी आसे इतु निशिना बीजेपी लगा मेनिफेस्टो टी तो इतु स्टेट हुद ना दिबो को लगा आसे कांग्रेस लगा मेनिफेस्टो टी तो इतु स्टेट हुद दिबो कोइ ना तायरुन एकदम अलग कांसेप्ट बुखि गेना आसे आरो इतु लड़ाई करि आसे कोइ गेने तुबि अपडेट अपनी खान के चनाई दी आसे एंड गाइस थैंक यू वेरी मच फॉर वाचिंग माय वीडियो टिल द एंड नतुन आसे कोले मोरुम प्रा सब्सक्राइब करिबि इता ताबि सासे कोले मोला जतु शेयर भी करिबि लाइक भी करिबि कोइ गेने तुबि अपनी खान के रिक्वेस्ट करि आसे।